이 사람은 진짠가 본데? 세봄님 5만원 꺼업됐어요. 어? 뭐지? 아, 듀라라라님. 아, 나 딸꾹질한다. 아이고, 듀라라라님 고맙습니다. 감사합니다. 나 18,000이야 5만원 보내. 리액션 귀찮게 왜함. 딸꾹질해요. 아유, 고맙습니다. 듀라라라님 고마워요. 감사. 아니 그 테스트 도와드리려고 손짓을 그렇게 한 건데 죄송합니다. 아, 딸꾹질해. 세봄님 템은 흰색 템도 경매장에 검색해보고 팔아야 하나요? 와린이 여태까지 초록색 주문서인가 딸꾹질해, 뭐식인가 그런 딸꾹질. 것도 그냥 상점에 팔았어요. 흰색템 정매장에 꼭 검색해볼 필요는 없는데 그냥 팔아도 돼요. 아, 나 진짜 씨. 수면을 이겼지만 딸꾹질에 저주에 걸렸습니다. 아유, 고마워요, 영주라라님. 5왕 10개월. 그 아, 개월 때는 씨. 꺼업됐는데 이번에는 과연. 아유, 물음표. 구독구독님도 냐옹이도. 각성 패시브로 딸꾹질을 얻어서 잠이 안 오게 돼버렸잖아 딸꾹냥이. 아, 고마워. 수도원으로 런합시다. 가정에서 크락이 트는 듯. 가야겠다. 수도원 가야겠다. 수도원 가야겠어. 만피 만들어주려고? 얼어 땡기는데? 조금 더 기다려. 어? 아, 이거 튀어야겠는데? 수동관, 아, 맞다. 안 되겠다, 씨. 아, 듀라라님 죄송해요. 5만원 더 쏘시면 딸꾹질 멈추는 리액션 보여드립니다. 아니, 이게 딸꾹질이 나오네. 아이고. 아, 자꾸 딸꾹질이 나요. 그래갖고, 감사합니다. 잘 쓸게요. 저도, 저 딸꾹질 하는 거 방송에서. 설계도 퀘스트 도와드린다고 손짓을 그렇게 했는데 팬이라니 무섭군요. 아, 그런 거였어요? 아유, 아라님. 아유. 당신 레벨 100점! 아유, 감사합니다. 고마워요. 감사합니다. 저, 모르겠어요. 일단은, 수동 가야 될 것 같아요. 뭐야, 정수기 빵 셔틀. 이분 누군데? 아씨, 안 먹어. 숨을 안 쉬면 돼. 세봄추 정도면 딸꾹질에도 깨르르 칼 나이이긴 하지. 아, 잠깐만, 이거 부활할 때 조심해야 될 것 같은데? 아유, 씨. 아, 왜 이렇게 딱지 나? 아, 나 35렙만 찍으면 되는데? 소풍아, 너 일로 오지 마. 오크 너무 커. 타우렌 드루이드로 시작했습니다. 왜 그 아름다운 뿔 놔두고 막대기로 휘적거리는지 모르겠지만 일단 해보겠습니다. 아, 근데 우리 46 법사가 와서 괜찮을 것 같기도 하고. 죽여버려! 죽여버려! 아직 준비되지 죽어라, 이 자식아. 얼방도 못 쓰고. 조금 더 기다려. 넌 영절 맞아라, 이 자식아. 도트 걸어놓자. 아직 준비되지 않았습니다. 언데드 전사 만화가 vs 오크 전사. 나 극가야 살려줘. 만화가 세봄추 딸꾹질 멈출 때까지 숨 멈춘다. 하나, 둘. 나 천망피야. 아, 레이님도 1개월 구독행임 고맙다냐. 우리 다 살았어. 버러지 다운. 버러지 다운. 다 잡았다. 나이스. 굿 좋아요.
야, 맞는 거 좋아하는데 때려줘. 맞는 거 좋아하는데. 도적 만나면 어떻게 상대해야 하나요? 스킬 어떻게 암사로 세보미모 지금 일석 대기열 없어요. 애드온 설정하고 다시 들어갔는데 혼잡이네요. 암사로 법사 도적 만나 여기 도적은 솔직히 힘들어요. 도적은 좀 힘들어. 왜냐면 도적이 잘하면 암사가 조금 도트 못 걸고 죽는 수가 있어서 힘들고 법사는 감사합니다. 당느님 저 띠벌럼이 나 잊혀진 땅에서 죽였음유. 법사는 처음에 법사가 잘하는 법사면 양하고 시작하거든요. 양 한 다음에 어라 시계 땡기고 시작해요. 그럼 이제 바로 침묵 걸고 그 다음에 만약에 침묵이 힘들면은 이제 도트 다 걸고 그 다음에 사제 이거 언제 드시면 파멸의 역병 꼭 거시고 그럼 이제 방법이 있어요. 파멸의 역병을 후반에 거는 게 있고 얼방 빠지고 나서 거는 게 있는데 그거는 이제 자기 마음대로. 얼방 쓰면 도트가 초기화 되거든요. 그때 빠르게 얼방 썼을 때 그냥 만화 쓰지 마시고 이렇게 붕대 감으세요. 빨리 감으셔야 돼요, 붕대. 왜냐면 그 법사가 얼방 쓰면 리셋하려고 할 거거든요. 그럼 이제 아마 침묵을 아껴놨다가 얼방 끝나고 나면 양한 다음에 환기 돌리고 다시 시작할 거예요. 에옹. 아이고 듀라라라님 당신 눈에 100만점. 에용. 아유 감사합니다. 고마워요. 감사합니다. 고마워요. 잘 쓸게요. 고맙습니다. 더 이상 넣을 수 없습니다. 아 소지품 가득 찼다고 이거 자기 해달라는 건가 이거? 이렇게 해달라는 건가? 고마워요. 감사합니다. 고마워요. 듀라라라님 잘 쓸게요. 고맙습니다. 아씨 뭔 딸꾹질이야 진짜. 올라 다시 올 것 같은데? 방금 리액션 딸꾹질 의식하고 했다에 1000원 건다. 그런 건가? 아니야. 딸꾹질 몰라요. 계속 나오네. 근데 신경을 안 쓰면 멈춰. 신경을 말 안 중간 화러마냥 펄떡거리는 게 너무 웃겨요. 세봄님. 가시덤불 호랑이 가자. 슈럴 완 아이디 봐. 그 법사님 가셨나? 뭐 번개처럼 나타나서 번개처럼 사라졌네. 요즘 여기 있으면 근데 좀 위험할 텐데. 걔네 분명히 또 나타날 텐데. 지금은 그러면은 만피를 유지해야 돼. 만피를. 그 다음에 한 번 더 나오면 그냥 수도원 가는 게. 딸꾹질은 횡격막 경련으로 생기는 것으로 숨을 오래 참으면 된다. 아직 준비되지 않았습니다. 아씨. 세봄님 주시 대상이라는 게 뭔가요? 주시 대상이라는 게 지금 여기 제가 이렇게 있잖아요. 이거랑 대상 외에 하나를 더 설정할 수 있어요. 단축키로. 그러면 이제 그 말 그대로 주시를 잡는 거예요. 주시를 잡아서 걔가 이제 뭐 하는지 제가 이 대상을 선택하고 있더라도 이 화면에 따로 그 사람이 뭘 시전하고 있는지 이제 나오는 거예요. 근데 오리지널에는 그게 없다고 하네요. 어쩔 수 없지. 만약에 생긴다면 이 자식이 자꾸 아까부터 덤벼? 실명? 나만 잡으려고 건데? 나 극하 살려줍셈. 아직 사용할 수 없습니다. 잡겠다. 소멸했다. 소풍아 춤춰 춤. 비웃음. 뭐 없나? 낄낄? 버러지 새끼 또 다운. 저기 있다. 이거 잡자. 좀 더 가까이 가야 합니다. 소풍아 이제 늦었어. 이미 무덤 갔어. 조금 더 기다려야 합니다.
아, 진짜 짜증나. 뭔 콜라보야? 딸꾹질, 아, 진짜. 뭔 콜라보야, 이게. 하유씨. 뭐야, 서세복 해골인데? 돌아올 때까지 숨 참는다. 톱사망. 해골인데, 해골? 50레벨 이상인가? 아, 근데 거의 다 말을 타고 다니는 거 보니까 백골만은 그냥 살만한가 보다. 근데 대부분 스트리머분들이 언라를 아직 싫어하고 준비되지 않았습니다. 호드를 하시는 이유가 뭐예요? 글쎄요? 꼭 그렇진 않은데? 님 인스타 보고 왔는데 중요한 말은 혹시 뭔지 물어봐도 아, 돼요? 오늘 방송 시작할 때 그 요약 보시면 될 것 같... 그 정리된 거 딸꾹질이 보시면 심할 될 것 때는 같아요. 서서 정수리가 땅을 향하도록 허리를 숙인 상태로 됐다. 잔에 담긴 콜라를 마시면 콜라가 코로 들어가면서 아프다. 조금 더 기다려야 합니다. 덕분에 졸 일은 없네. 감사합니다. 딸꾹질이. 아 진짜 돌겠네. 왜 이래? 나 방송하면서 딸꾹질 이렇게 심하게 하는 거 처음인 것 같아. 왜 이래? 34 찍으시는데 몇 시간 정도 걸리셨나요? 저 34 찍는데 딸꾹질 숨 꾹 참은 상태에서 침 삼키면 멈춤. 4일 8시간이요. 예전엔 새벽쯤에 꼬르르 리액션은 종종 들을 수 있었는데 딸꾹질 리액션은 좀 신선하네요. 그리고 뭐 방송하면서 딸꾹질 절대 안 하는데 대상이 없습니다. 해도 잠깐 가방이 저기 가득 참았다가 찼습니다.